พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชนตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุวัดจันทร์ อำเภอกัลยาณิวัฒนา กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ยังมีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านอาจ๋ารย์สมปานเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อป้อออกแม่ออกได้ฮับฟังกั๋น บ่เต้าแต่นั้น ขอกราบน้อมนมัสการ และเจริญสุขเจริญปอน กับครูบาอาจ๋ารย์ภิกษุสามเณรญาติโยม ตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำเอาธรรมะสารธรรมคำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋น เมื่อเจ๊า 6 โมงเถิง 7 โมง ก็จะได้ยินเสียงแจ้วแจ้ว ส่วนปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว จังหวัดเจียงฮาย ก็ปะกั๋นในยามบ่าค่ำยามคืน ตั้งแต่เวลาประมาณทุ่มเกิ่งเถิง 2 ทุ่ม โดยประมาณ ก็ต้องขอบคุณเน่อ ญาติธรรม ญาติโยม ศรัทธานาบุญทุกท่านตี้ได้ติดต๋ามฮับฟังรายการของตุ๊ลุงในวังมาโดยตลอด ก็ปะกั๋นวันนี้ก็เกือบจะหมดไปแหมอาทิตย์แล้วเนาะ วันนี้ตื่นเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย เนื่องจากเมื่อตะวา พิรุณฟ้าฝนตกลงมา ก็คงจะหลายตี้หลายตาง ต๋อนเจ๊ามานี้อากาศก็เย็นสบาย บางตี้ก็ตกหนัก บางตี้ก็ตกน้อย แล้วแต่สภาพอากาศ สภาพภูมิประเทศ วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรมเน่อ ก็ขอนำข่าวสารมาแจ้ง มาประชาสัมพันธ์หื้อสาธุชนญาติโยมตี้ติดต๋ามฮับฟังรายก๋านตุ๊ลุง ในวันตี้ 12 วันตี้ 12 ตี้จะเถิงนี้ วันนี้วันตี้ 9 เนาะ วันตี้ 9 วันพฤหัส วันตี้ 10 วันศุกร์ 11 วันเสาร์ 12 วันติ๊ด วันอาทิตย์ตี้ 12 ตี้จะเถิงนี้เน่อ ปี้น้องญาติโยมสาธุชนตี้สดับฮับฟัง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคมของวัดฝายหิน ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ในวันอาทิตย์ตี้ 12 ตี้จะเถิงนี้ ตั้งแต่เวลา 9 โมงเป๋นต้นไปเน่อ น้อมเอิญเจิญจวนทุกท่าน ร่วมถวายเสา เสาส่งสัญญาณสถานีวิทยุ พร้อมกับเครื่องสื่อสารตี้ใจ๊ในก๋านถ่ายทอดสด พร้อมกับถวายจตุปัจจัย ก้าน้ำ ก้าไฟ ก้าซ่อมแซมอุปกรณ์บำรุงสถานีของวัดฝายหิน ซึ่งเฮาได้ฟังกั๋นเจี้ยวๆ กู้เจ๊า กู้เจ๊า หรือว่าตลอด 24 ชั่วโมง สถานีวิทยุ 104.50 นี้จะดับลงก็เมื่อกระแสไฟฟ้าดับ นอกนั้นก็ออนแอร์ส่งสัญญาณกระจายเสียงตลอด 24 หรือ 24 ชั่วโมง ก็ต้องมีก้าใจ๊จ่าย มีก้าบำรุง มีก้าไฟสะปะสะปัน เดือนนึ่งก็หลายหมื่น บ่เต้าแต่นั้น ซ่อมแซมอุปกรณ์ต่างๆ อย่างต๋อนนี้ เสา มันอาจจะมีขี้เมี่ยง ขี้สนิม หรืออาจจะมีฝุ่นอะหยังต่างๆ ไปเกาะ สายนำสัญญาณก็อาจจะเมิน เพราะว่าใจ๊เวลามานักแก่ละ ถ้าเป๋นคนนี่ก็เอาบ่ไหวละ สัญญาณบางเตื้อมันก็บ่ชัด บางเตื้อขาดๆ หายๆ เพราะฉะนั้นตางญาติโยมศรัทธาสาธุชนเฮา ร่วมกั๋นกับตางคลื่นสีขาวเปื้อจาวประชา โดยต้านเจ้าพระครูอภิวัฒนวิกรม ก็จะได้เจิญจวนรวมพลังญาติธรรม ได้ร่วมกั๋นถวาย บริจาคปัจจัยซื้อเสาส่งสัญญาณเสาสูงๆ นั่นนะ เปิ้นจะเปลี่ยนจะซ่อม เอามาใส่แหมเพิ่มเติม แล้วก็ซื้อเครื่องส่ง ซื้อเครื่องคอมพิวเตอร์ ตลอดจ๋นตรวจเช็คเครื่องส่งสัญญาณ เปื้อผลประโยชน์ของปี้น้องพุทธศาสนิกชน ตี้ได้ฮับฟังกั๋น จะได้ฟังกั๋นชัดๆ ฟังกั๋นเสียงแจ๋วๆ บ่ได้มีหยังมารบกวนเน่อ เพราะฉะนั้นขอเจิญจวนมวลญาติธรรมทุกท่าน ทุกพื้นที่ได้ร่วมกั๋นเน่อ ไปปบไปปะกั๋นตี้วัดฝายหิน ในวันอาทิตย์ตี้ 12 ตี้จะเถิงนี้ ก๋ำหนดก๋านก็เริ่มตั้งแต่เวลา 8 โมงเกิ่ง ญาติโยมศรัทธาหลั่งไหลกั๋นไปพร้อม เอารถไปจอดตี้ลานตางหน้าบันไดนาคหั้นเน่อ เปิ้นจะมีรถนำขึ้นไปแหมกำ หรือใผจะทดสอบก้ามขาหน้าแข้งเตียวขึ้นกระไดนาคก็ได้ ก็บ่สูงเกินไป มอกม่วนเนี่ย ออกก๋ำลังไปในตั๋ว หลังจากตี้ทุกอย่างพร้อม ก็เวลาประมาณ 9 โมงเกิ่ง ก็จะได้มอบถวายจตุปัจจัย มอบถวายเสาวิทยุ และคอมพิวเตอร์เครื่องมือในด้านก๋านถ่ายทอดสด มอบเป๋นสมบัติของตางสถานีวิทยุ พร้อมกับก้าปัจจัยเป๋นก้าน้ำก้าไฟ ก้าบำรุงซ่อมแซมหยังได้เต้าใดบ่ฮู้ สุดแล้วแต่ หลังจากนั้นเฮาก็จะได้กิ๋นข้าวน้ำจ๋ำข้าวตอนพร้อมกั๋น แล้วก็จะได้ปบปะกับครูบาอาจ๋ารย์นักจัดรายก๋านตางสถานีวิทยุของวัดฝายหินก็ดี ของคลื่นสีขาวก็ดีเน่อ เมินเฮาบ่ได้รบกวน และโดยเฉพาะสถานีก็บ่ใค่รบกวน ปี้น้องญาติโยม ต๋อนนี้เป๋นวัตถุประสงค์ของผู้ดำเนินรายก๋านหลายๆ รายก๋าน พร้อมโดยมีต้านเจ้าพระครูอภิวัฒนวิกรมเป๋นหลัก ก็จะได้เจิญจวนบอกกล่าวเล่าขานเน่อ อันเนี้ยตี้อี่ป้ออี่แม่ว่า โอ้ ฟังม่วน โอ้ ฟังสัญญาณชัด แต่รายจ่ายทวีคูณ ทายรายจ่ายมหันต์ ผู้รับผิดชอบก็คือต้านผู้อำนวยก๋านสถานี ก็ด้วยใจ๋ฮักในด้านก๋านเผยแผ่ ด้วยใจ๋ฮักเปื้อหื้อญาติโยมศรัทธาได้ฟังน้ำฟังธรรมฟังสาระต่างๆ เน่อ อันนี้บ่ได้รบกวนปี้น้องเน่อ สุดแล้วแต่จะหันสมควร สุดแล้วแต่จะรวบรวมกั๋น เปื้อผลประโยชน์ของเฮาเจ้าข้าตังหลายเน่อ ตุ๊ลุงก็ขอน้อมเอิ้นเจิญจวน ในฐานะตี้ตุ๊ลุงก็ได้เกิดตี้นี่ นั่นก็คือเริ่มจัดรายก๋านตี้ 104 นี่มาก็ 10 กว่าปี๋ละ ตี้ได้อยู่ตวยกั๋นมา ทุกเจ๊าจะได้ยินเสียงแจ้วแจ้วแจ้วตลอด เฮาก็บ่เกยได้อุปถัมภ์บำรุงอย่างเป๋นแต๊เป๋นว่าตางสถานี เมินๆ จะได้ขอ เมินๆ จะได้เจิญ แต่คราวนี้ก็เอิ้นเจิญจวนเน่อ อี่ป้ออี่แม่ ญาติธรรม ญาติโยม สาธุชนเจ้าข้าตังหลาย ก็บอกต่อๆ กั๋นไปเน่อ เหมารถกั๋นไป ต่างไปแอ่ว เสร็จหั้นก็ไปแอ่วสวนสัตว์ก็ได้ ไปไหว้ครูบา หรือว่าจะไปวัดดอยสุเตพกา จะไปแอ่วต๋ามวัดต๋ามวาในเวียงก็หื้อมันปอวันนี้เต๊อะ นี่ก็ขอน้อมเอิ้นเจิญจวนเน่อ วันติ๊ดตี้จะเถิงนี้มีนัดปบปะกั๋นตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่เน่อ ก็ขอน้อมเอิ้นเจิญจวนทุกท่านไปร่วมกั๋น วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนา วันนี้อวสานละ อะลองโขงธาตุต๋อนสุดท้าย ได้เตสน์มาหลายวัน มื้อหลายวัน หายไปพ่อง วันนี้อวสาน ในผูกถ้วนตี้ 10 ต๋อนอวสานเน่อ แต่ว่ามาเถิงต๋อนตี้โพธิสัตว์เจ้าเขมวติ ได้แป๋งพระธาตุเจ้าเจดีย์เป๋นตี้ปริปูรณังแล้ว ก็สมโภชเจดีย์ ก็ด้วยบุญญาบารมี ฟ้าสนั่นแผ่นดินสะเทือนหวั่นไหว มืดบดลาวหนาวฮ้อ เป๋นตี้งืด เป๋นตี้อัศจรรย์ สิ่งเหล่านี้ก็ฮู้ไปเถิงยังพญาเจ้าเมืองพันธุมตินคร เอ๊ะ มันมีอะหยังสังหรณ์อย่างนี้ อะหยังมืดมืดบดบด ฟ้าฝน หยังก็ฟ้าแมบฟ้าฮ้อง ฟ้าสนั่นแผ่นดินสะเทือน มันเป๋นอะหยัง หมู่เสนาอามาตย์ก็ไปกราบทูลหื้อพญาเจ้าเมืองพันธุมตินคร โอ้ แตนตี้พญาเจ้าเมืองจะยกมือ 10 นิ้ว สาธุก๋าน เอาบุญตวยเปิ้น กลับตาลปัตรเป๋นโขดเป๋นเกียรติ หาว่า โอ้ อันเจ้าเศรษฐีคนนี้มันมักใหญ่ใฝ่สูงโล ใค่เทียบบารมีเฮาก่อโล ต้องก๋ำจัดละ ถ้าบ่อั้น อันไปหน้าจะเป๋นอันตราย ก็นำปาเสนาอามาตย์พร้อมกับจ๊าง จ๊างยุทธหัตถี ตี้เกยนำออกสู้รบปรบมือปราบปรามอริราชศัตรู เปื้อตี้จะไปทำลายพระธาตุ โขงพระธาตุนี่หื้อล่มสลาย บ่หื้อได้เป๋นตี้ไหว้ตี้สา ก็นำปากั๋นไป ก็ปรากฏว่า เมื่อไปเถิง เยียะหยังก็บ่ได้ ใส่จ๊าง สับจ๊างเข้า จ๊างตั๋วนี้ซึ่งปกติหันศัตรู หันอริราชศัตรูตี้ไหนนี้จะเข้าผจญ แต่คราวนี้จ๊างกลับตาลปัตร บ่เข้า เอาขอสับจะใดก็ได้ สุดท้ายมาสับจ๊างเข้า จ๊างมันก็เถิงจุดอิ่มนะ จุดสุดยอด จุดอดทนของเปิ้น สับไปสับไปมันก็โขดลอ เจ็บมันก็ลอ ลองเอา บ่ถ้าว่าสับ ลองเอาก๊อกหน้อยเดียวบ่ได้ ของเฮาเนี่ย ก๊อกหน้าผากเนี่ย เจ็บไปเจ็บเหง้าอะ อันนี้ไปสับหัวเปิ้นปึ๊ก ปึ๊ก ปึ๊กอะเนาะ จ๊างก็เลยตกมันน่ะ เหวี่ยงไปเหวี่ยงมา เหวี่ยงไปเหวี่ยงมา พ ญาเจ้าเมืองตกคอจ๊างมา จ๊างก็เอางวงอะ วัดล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 ัดเสีย งา เอาโจ่งขึ้นบน งาตั้งกำ เรียบร้อย โรงเรียนเจ้า ต๋าย อันนี้คือตะวาได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ โดยบาปกรรมของพญาเจ้าเมือง วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวจักเป๋นจาใดในเรื่องของอะลองโขงธาตุผูกตี้ 10 ต๋อนอวสาน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดับฟังยังรัสธรรมเตสนา อะลองโขงธาตุลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้า ดับฟังต่อไปไปหน้านี้ และหน้าตี้นั้นจุมประจาหนุ่มเฒ่าอำมาตย์เก๊าแก่เมือง โยธาเรืองน้อยใหญ่ขุนต้านใส่ต่างต๋า ก็เร่งดาแต่งฮ่างส่งสก๋านเจ้าจ๊างผู้บ้านต๋ามโบราณ แต่ก่อนบ่หื้อผ่อนสักอัน แล้วปึกษากั๋นหนุ่มเฒ่าว่า บัดนี้เจ้าเฮาต๋าย บ่มีสายหน่อเนื้อจักสืบเจื้อวงศ์ใหญ่ จักเอาใผนั้นเล่ามาเป๋นเจ้าเฮารา หื้อประจาไพร่น้อยได้จื้นจ้อยเจยบาน แม่นรอนานเนิ่นจ๊า จุมเจ้าฟ้าแดนไก๋ อันมีใจ๋กระหยาบเตี้ยงมาผาบเตจริง คนจายญิงไพร่ไตจักฮ้อนไหม้เหลือหลาย กวนโขงขวายรีบหาวเซาะหาเต้าเร็วปัน เขาก็ปากั๋นแต่งไว้ยังปุษสะรถใหญ่เจียงคาน แล้วอธิษฐานน้อมไหว้เซิ่งเตปะไทยนานาว่า ขอนำปาไปสู่ยังตี้อยู่ต๋นบุญ มากำหนุนไพร่ไตหื้อหายฮ้อนไหม้เคืองกา กั๋นว่าดาแต่งแล้วก็ปล่อยรถแก้วไปไหว้ รถเตียมใจ๋ผาเสริฐหื้อบังเกิดมงคล ก็เวียนวนผาสาทถ้วนขนาดสามตี้ แล้วแล่นหนีบ่จ๊าเอาตางหน้าเป๋นหมาย เสนาหลายมวลหมู่ไหลหลั่งลู่ตวยหลัง เสียงอึงอังครึกครื้นสนั่นปื้นดินดอน ม้าขาวป้อนผาเสริฐจรรถเลิศเจียงคาน เทพบันดาลนำพรากกั๋นออกจากหอใจ๋ ก็แล่นไปบ่จอดต่อเต้ารอดเกหาแห่งหนอพุทธาตี้ไหว้ประทักษิณไขว้สามตี้ ม้าตั๋วดีแห่นฮ้องสนั่นก้องสามรา บ่ไกลกล้าไปหน้ายัง อยู่ท่านิ่มเศร้าก็มีหั้นแลนา ตี้นั้นพราหมณาจ๋ารย์ผู้เฒ่าอำมาตย์เก๊าแก่เมืองเสนาเรืองยศยาวก็ฟั่งฟ้าวเร็วปาน นำยังขันดอกไม้ตกแต่งไว้เตียนคำ รีบเตียวนำก่อนหมู่ขึ้นไปสู่เกหา ย่อมือสาใส่เกล้าไหว้เซิ่งเจ้าเศรษฐี ไขว่าตี้กล่าวอู้หื้อได้ฮู้จุประก๋าน หนอโพธิญาณบุญใหญ่บ่มักใฝ่ผาถนา จักเป๋นพญาผาบดาว ก็ต้านกล่าวไขปัน หื้อเขามันน้อยใหญ่ฮู้แจ้งไขว่ในใจ๋ เขาก็ใค่ตอบถ้อยมีบ่น้อยนานา ขาบทูลสาจะใจ๋ยกขันดอกไม้หลายหน หน่อตัสปนพลาดบ่ได้ ก็ฮับเอาขันดอกไม้ต๋ามธรรม คนแนะนำมวลหมู่ยินจื้นสู่เจยบาน สาธุก๋านโห่ฮ้องสนั่นก้องสามตี้แล้ว อัญเจิญหน่อมุนีตี้ไหว้ขึ้นรถใหญ่เจียงคาน เสนาหารแวดล้อมแหนแห่อ้อมใหญ่ๆ รีบเร็วไวไปสู่ยังตี้อยู่หอคำ แล้วกระตำอภิเษกอดิเรกทูลควร ยกหน่อจอมทันบุญกว้าง หื้อเป๋นเจ้าจ๊างผาบปลา เปลี่ยนนามาจื้อใหม่ว่าต้าวยศใหญ่เขมวติราจา ยกเอายังนางสุภัทรายอดสร้อยงามจื้นจอยสมสรี หื้อเป๋นเตวียศยาวฮ่วมแต้นดาวเสวยเมืองก็มีหั้นแลนา อันว่าหน่อโพธิญาณยศยาวได้เป๋นต้าวผาบปลา ก็พิจารณาสอดฮู้ว่ากูได้อยู่สวัสดี ย้อนบุญมีคืนครอบสยองตอบตวยมา หื้อได้หันตันต๋าบ่ได้จ๊านานไป กูเข็ญใจ๋ยากไร้ตุ๊กข์เอาไม้อนาถา ยามเด็กข้าอ่อนน้อย ดากลาดกลอยบำวาย บุญหลั่งไหลมาฮอด ได้เป๋นยอดเศรษฐี ศรัทธามีบ่ขาด บ่ประมาทตางบุญ ตานไปหนุนจะใจ๋บุญจิ่งไล่ตวยมา จักนำปาน้องเนา หื้อได้เป๋นเต้าเจ้าผาบปุรี สมควรดีก่อสร้างหื้อบุญกว้างไปหลาย เจ้ากึ๊ดหมายค้ำเจ้า สละบาปเศร้ามัวดำ ทศธรรม 10 เส้น บ่หลีกเล่นบทใด สอนไพร่ไตน้อยใหญ่ หื้อฮู้ไขว้กองดี เจ้าปุรีหนุ่มเฒ่า ตวยต๋ามเจ้าเหนือหัว ปากั๋นกลัวก๋านบาป บ่กล้าหยาบอธรรม สุขหนานำหลายแล เกิดขึ้นแก่เวียงใจ๋ โจ๋รมารภัยหายขาด จุมอุบาทว์นานา บ่มีมาถูกต้องในแห่งห้องพันธุมตินคร ย้อนเต้าผู้ทอนยศใหญ่ ดังตังไพร่ไตต๋ามธรรมนั้นแลนา โสราจา ธัมเมนะ รัชชัง กาเลนโต หน่อโพธิญาณตี้ไหว้ เตจะใหญ่เหลือเมือง สมปานเรืองใหญ่กว้าง บ่หนีห่างเสียธรรม คนใจ๋ดำบาปใบ้ อยู่บ่ได้หนีหาย อันตรายใหญ่น้อย บ่จ่องห้อยเบียนขวี ลูกไม้มีหลายแหล่ ข้าวน้ำแผ่ถมทอง คนเตียวกองละลาด บ่ฮู้ขาดคืนวัน ซื้อขายกั๋นขึ้นล่อง เสียงปาดก้องดนตรี มหรสพมี บ่เหือดบ่ฮ้อนเดือดเคืองกา จุมประจาไพร่ไต สุขบานไขว้หญิงจาย เจ้าบุญผายยศใหญ่กับนางหน่อไทยสุภัททาเสวย ปาลาจื้ออื่นจ้อย จุมไพร่น้อยเจยบาน เหินเมินนานแต่เล่า เถิงรอดเฒ่าจะรากั๋น มรณากล้าพราก ดับต๋ายจากเมืองคน ก็เอาต๋น ไปเกิดในจั๊นฟ้าเลิศตุสิตาก็มีหั้นแลนา ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด กั๋นอันว่านางน้อยนาฏยโสธรา เฮาเอาบุตต๋าหน่อน้อย กล้ากลาดกลอยเสียไกล นางบ่ใค่ต้านต่อ บ่ด่าย่อกำใด มีใจ๋ใสบานกรี บ่ใจ้จาตินี้บัดเดี่ยว เมื่อเฮาเตียวโลกกว้าง พงก่อสร้างสมปาน มักเตตานบ่ผ่อน เอาลูกน้อยอ่อนสายต๋า และเกศาพระเจ้านางหนอดเนาแป๋งเมือง บ่ขี่เคืองด่าย่อ บ่ว่าต่อกำใด ลัวตวยต๋ามใจ๋ กู้เจื้อใจ๋ใฝ่เอื้อกองธรรม บ่ใค่กำโขดห้าว เป๋นดังกล่าวมานี้แลนา สัทธา อิมังธัมมเตสนัง อะหะริตวา จาตะกัง สะโมทาเนสิ สัทธา อันว่าสัพพัญญูต๋นผ่านแผ้ว กั๋นนำมาแล้วยังธรรมเตสนา เป๋นปริโยสานกถาสุดยอด จักมวยขอดสายธรรม เปื้อจักนำจาติเก่ามาเตียมเข้าปัจจุบัน หื้อได้หันตี้แจ้งพระจิ่งแสงเตสนาว่า ตะตา เขมะวะติโย ปิตา อิตานิ สิริสุทโธ ธนราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า อันว่าป้อแม่เจ้าเขมวติกุมาร ได้ตกผ่านกั๋นอยากต๋ายละจากบุตต๋า ในกาละนั้นนา คือหากมาได้เต้ายศใหญ่สรีสุทโธทนราชา ในกาละบัดนี้แลนา มาตาปนัสสะ ส่วนมารดาหน่อเนาแม่แห่งเจ้าเขมวติกุมารในอดีตกาล ปางก่อนบุญจักสอนนำมา คือนางสรีมหามายาในกาละบัดนี้แลนา ทาริโท ปุริโส ส่วนจายตุ๊กตะยากไร้ มีใจ๋ใฝ่คุณนา เอาหน่อปุทธาบุญใหญ่ไปเลี้ยงไว้แป๋งปัน บุญตวยตันมาฮอด คือได้ยอดอนันตเถรในกาละบัดนี้แลนา เศรษฐีปณะปิมพิสาโล ส่วนเศรษฐีบุญใหญ่ เอาเจ้าหน่อไท้บุญนา ไปเป๋นบุตต๋าหน่อเนื้อ หากสืบเจื้อวงศาวันนั้นนา คือหากมาได้เต้ายศใหญ่ปิมพิสารในกาละบัดนี้แลนา สะโก เตวนามินโท ส่วนพญาอินทร์ต๋นบุญกว้างอยู่เสพสร้างโขงสวรรค์ ลงมาปันบ่จากลับเปตนาเป๋นพราหมณ์ เอาเกศางามบ่เศร้ามาหื้อเจ้าบุญนา แลกบุตต๋าอ่อนน้อยส่องใจ๋เจ้ายอดสวยหน่อมุนี นาบุญมีมาไขว่ คือหากมาได้ อนุรุทธเถรในกาละบัดนี้แลนา พันธุมติราชา อันว่าพญาพันธุมติราชใจ๋ห้าวหาญปาลา ตกลงมาจากคอจ๊าง ลวดมวยมางต๋ายไป บ่ใจ้ใผแต๊ใส่ คือหากมาได้ เตวทัตหันในก๋าละบัดนี้แลนา สุภัททาเตวี อันว่านางสุภัททายอดซอย บ่ตันถอยเยื่องกำ บ่ตันถอยเถียงกำ เมื่อเฮานำลูกเต้าแลกเอาธาตุเจ้าเกศา วันนั้นนาหากมาได้นางนาฏไท้ยโสธรา ในก๋าละบัดนี้แลนา ภัททสาละกุมาโร อันว่าภัททสาละกุมารหน่อเนื้อใจ๋ใฝ่เอื้อต๋ามธรรม บุญตวยต๋ามบ่ขาด คือได้เจ้าน้อยนาฏราหุลเถรในก๋าละบัดนี้แลนา เสสาปุริสา อันว่าคนตังหลายมวลหมู่ก้า อันอยู่ต๋ามธรรม หนีจากกรรมบาปเศร้า ตวยต๋ามเจ้าปุรี นาบุญมีมาไขว้ คือหากได้ปริษัทตังสี่ ในก๋าละบัดนี้แลนา เขมวตินราจา อันว่าพญาเขมวติราชเจ้าผาสาทพันธุมตินคร ได้อาวรณ์ต่ำก้อย เมื่อยามน้อยเด็กขา บุญนำปาหน่องเนา ได้เป๋นเต๊าหอใจ๋ คือหากมาได้พระตถาคตะ ในก๋าละบัดนี้แลนา ตุมเห ภวันตา ดูราหญิงจายตังหลายน้อยใหญ่ จุ่งจ๋ำไว้คะนิงใน กิ๋นตานไปอย่าขาด อย่าประมาทตางบุญ ตานไปหนุนติดต่อ ฮักษาศีลก่อตวยจอม ภาวนาล้อมเตื่อมเข้า บุญมากเต้ามีหลาย บ่หนีหายห่างข้าง จักสมใฝ่อ้างผาถนา ดับตัณหาบ่เสด เข้าเถิงเขตมหาเนรปานก็มีโดย ผาก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุอะลองโขงธาตุ ผูกถ้วน 10 สุดซ้อยบัวระมวลอวสานเต้านี้ก่อนแล ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องอะลองโขงธาตุ ตึงหมดตึงมวลกั๋น 10 ผูกตวยกั๋น ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อได้ฮับฟังกั๋นจบลงไป ก็เกี่ยวกับเรื่องราวของก๋านทำบุญสร้างบารมีธรรม ซึ่งโพธิสัตว์เจ้าเขมวติ นับตั้งแต่เกิดออกมา เป๋นลูกยาจกวณิพกขอตาน เป๋นลูกคนตุ๊กข์คนยาก แต่เถิงแม้นจะตูในลูกคนตุ๊กข์คนยาก แต่จิตใจ๋บ่ตุ๊กข์ยาก จะไปขอกิ๋นขอตานก็ขอไป ได้เปิ้นก็ดี บ่ได้เปิ้นก็บ่ว่าใผ เถิงแม้นใผจะโจ่ม ใผจะด่า ใผจะว่าจะใด ประมาทดูแควนเจื้อใด เปิ้นก็บ่ว่าหยัง ตี้สำคัญ ก๋านฮักษาศีล เมตตาภาวนา อยู่ในฐานะตี้ตุ๊กข์ยาก แต่บ่ตุ๊กข์ใจ๋ บำเพ็งจ๋ำศีลกิ๋นตานไปต๋ามอัตภาพ ประกอบกับโดยบุญบารมีตี้ได้สร้างสมไว้ในอดีตจาติปางก่อน มาจาตินี้ก็ได้มาปบปะแหม แล้วก็สร้างบุญสมทบ สร้างบุญเตื่อมตุ้มเข้าไป จากตี้เป๋นยาจก เป๋นลูกคนตุ๊กข์ ป้อเศรษฐี แม่เศรษฐี ได้หันใส่ ก็มีจิตใจ๋ปฏิพัทธ์ฮักใคร่ อยากหื้อได้เป๋นลูกเป๋นเต้า ก็เลยขอกับป้อบุญธรรม ขอกับป้อตี้เปิ้นเอามาเลี้ยง เศรษฐีก็ฮับเลี้ยง จากนั้นมาก็ชุบเลี้ยงดูแล อบรมพร่ำสอน ประกอบกับอยากจะหื้อลูกบุญธรรม ก็ฮักเหมือนลูกในไส้ ก็ไปขอเอาลูกสาวของเศรษฐีอันเป๋นเปื้อนแหมพระกูลนึ่ง เอามาสมสู่อยู่ตวยกั๋น กิ๋นแขกแต่งงานกั๋นเป๋นทองแผ่นเดียวกั๋น บ่เมินบ่นาน ตึงเศรษฐีป้อบุญธรรม ตึงเศรษฐีป้อเมียต๋าย เข้าของสัมปติก็บ่ไปตี้ไหน ไหลมาเปาะมาฮอมก๋องโก้ก๋องโกศ โพธิสัตว์เจ้าก็ได้หื้อตาน เถิงแม้นจะร่ำจะรวย แต่ฮู้ว่ารวยปานใดต๋ายไปก็ตึงบ่ได้เอาไปตวย นาก็บ่ได้ไปตวย สวนก็บ่ได้ไปตวย เงินคำกำเกื้อก็บ่ได้ไปตวย ก็เลยตานน่ะ ของมีนักกิ๋นไป ตานไป จ่ายไป ตี้สำคัญมีจิตเจตนา อยากใคร่สร้างพระธาตุเจ้าเจดีย์ ถวายไว้เป๋นตี้กราบไหว้สักการะปู๋จา ตลอด 5,000 พระพรรษา ก็จึงเซาะแสวงเจิญจ้างตังหลายมาจ้วยกั๋นลิขิตกิตนาแต่งแต้มต๋ามแบบต๋ามแปลน จ๋นปอเสร็จสิ้นเรียบร้อย โพธิสัตว์เจ้าก็มากึ๊ดว่า โอ้ จะไปเซาะพระเกศาธาตุหรือพระธาตุเจ้ามาใส่บรรจุบรมสารีริกธาตุ จะไปเซาะตี้ไหน ใผมีพ่องเอามา ข้าจะซื้อ ข้าจะปู๋จาเอา ตี้ไหนก็บ่มีสักตี้ สุดท้ายต้องเปิ้งบารมีบุญญา บารมีธรรมสิ่งศักดิ์สิทธิ์ ก็เอาดาขันข้าวตอกดอกไม้ ร่ำริร่ำไรร่ำเปิงเถิงสิ่งศักดิ์สิทธิ์ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้าต้องแถลงเปตลงมาจ้วย โดยเอาพระสารีริกธาตุของพระวิปัสสีพุทธเจ้าลงมาตวย แถลงเปตลงมาก็มาเป๋นพราหมณ์ แล้วก็ไปเยี่ยมไปแอ่วผ่อ โพธิสัตว์เจ้าหันใส่ ก็สืบถามว่า เอ๊ะ เกี่ยวกับตี้ไหนมีพ่องตา ต้านปอจะฮู้ก่อ เกี่ยวกับเรื่องของพระธาตุเจ้าเจดีย์ประดิษฐานอยู่ตี้ไหน องค์อมรินทร์พระอินทร์เจ้าฟ้าในร่างของพราหมณ์ก็บอก โอ้ ข้ามี สืบมาได้หลายเจ้นอายุคนละ ก็เอาหื้อผ่อ ปรากฏว่าโพธิสัตว์เจ้าต้องใจ๋อยากหื้อได้ ขอซื้อ พราหมณ์บ่ซื้อบ่ขาย แต่ขอแลกเอาลูก โพธิสัตว์เจ้าก็ โอ้ เนี่ยจะได้ดี เจอไม้ต๋ายจะอี้ แต่ด้วยบุญบารมีฮู้หันว่าสิ่งเหล่านี้ บ่ว่าจะเป๋นลูกเป๋นเมีย บ่ว่าจะเป๋นเข้าของสัมปติตี้เฮามีอยู่นี่ วันใดวันนึ่งเฮาก็ต้องพลัดต้องพรากต้องจาก ไม่มีใครอยู่ตลอดเป๋นร้อยเป๋นปันหรือตลอดไปได้ ผัวจากเมีย เมียจากผัว ลูกจากป้อจากแม่ ป้อแม่จากลูกจากเต้า มีหื้อเฮาหันมาตลอด แต่ตี้เฮาหวังนี่คือบรมโพธิสมภาร คือก๋านตี้บ่เกิดบ่แก่บ่เจ็บบ่ต๋ายก็คือนิพพานนั่น ก็เลยตัดสินใจ๋ปึกษาหารือกับเมีย เมียก็ผ่อหน้าแมบๆ ก็บ่ว่าใย ยินดีตี๋ขาหมด ยกลูกหื้อพระอินทร์ในร่างของพราหมณ์ พระอินทร์หันจาอั้นก็ซึ้งในว่า เออ เปิ้นสร้างบารมีโดยบ่หวง โดยบ่มีบ่วงยึดหรอก ตัดสินใจ๋ด้วยบุญด้วยกุศล โดยบ่มีใผบังคับ ทำบุญกุศลด้วยจิตใจ๋อันบริสุทธิ์ผุดผ่อง หวังความสุขยืนยาว ตี้มีความสุขเป๋นครอบเป๋นครัวนี่ เพราะความสุขในโลกโลกี มันมีได้ชั่วครั้งชั่วคราว ต๋ายไปก็บ่ได้ไปตวยสักอย่าง ก็เลยตัดสินใจ๋แลก แลกเสร็จพระอินทร์ก็เอาพระธาตุหื้อ พอพระธาตุมาหื้อเสร็จ พระอินทร์ก็ฮู้ว่า โอ้ เปิ้นเอาบุญแต่หลวง ก็เลยขืนลูกหื้อแหม ตึงหมดก็เอาไปสร้างพระธาตุเสร็จก็เอาพระสารีริกธาตุไปบรรจุ แล้วก็เฉลิมฉลอง พอวันเฉลิมฉลองฟ้าสนั่นแผ่นดินสะเทือนหวั่นไหวกัมปนาท บดลาวหนาวฮ้อ ฮ้อนได้ยินไปเถิงพญา บ่ใจ้ฮ้อน ข่าวนี้ไปเถิงพญาเจ้าเมืองพันธุมติ พญาเจ้าเมืองก็ เอ๊ะ มันเกิดอะหยังขึ้น จาวบ้านจาวเมืองก็ไปกราบทูลหื้อว่าเรื่องราวมันเป๋นจาอี้จาอี้ โอ้ แตนตี้จะโมทนาสาธุกับเปิ้นสร้างบุญกุศล ซ้ำไปขอดกรรมกระตำเวร หาว่าเปิ้นใค่ใหญ่ใค่โต หาว่าเปิ้นนี้ใค่เทียบรัศมี ก็ปาเสนาอำมาตย์ผลักไสจ๊าง ไปรบไปผาบ เปิ้นว่าจะไปเต ไปตั้ง เอาธาตุนี่ล้มลงเหีย บ่หื้อได้เป๋นตี้ไหว้ตี้สา ตี้ไหนได้ ไปเถิงจ๊างเยียะหยังก็บ่ได้ เปิ้นบ่เยียะ พอจ๊างบ่เยียะก็สับหัว เอาขอสับหัวเปิ้น สับเข้า สับเข้า จ๊างมันก็มิ่งสุดขีดเนาะ สะบัดตก ตกมาปุ๊บก็งวงเขาหัด งาเขาตั้ง เรียบร้อย พอต๋ายไปปุ๊บ เมืองพันธุมติก็ว่าง เสนาอำมาตย์ก็ โอ้ จะเยียะจะใด ต๋ามฮีตฮอยบ่าเก่าบ่าเดิม เปิ้นบ่ใจ้ลู่กั๋นเป๋นเหมือนบ่าเดี่ยวโลก บ่ใจ้ใค่เป๋นอันนั้นอันนี้เหมือนบ่าเดี่ยว ก็เลยตั้งจิตอธิษฐานเอาขันดอกไม้ต่างหลังราชรถไปเซาะผ่อ สุดท้ายก็บ่ไปตี้ไหน ปิ๊กมาก็เป๋นของโพธิสัตว์เจ้า เปิ้นก็เลยขอทูลหื้อมาเป๋นพญาเจ้าเมือง สุดท้ายก็ได้เป๋นพญาเจ้าเมือง นั่งบ้านแตนเมือง เมื่อนั่งบ้านแตนเมืองก็บ่ละบ่ลืม ในด้านก๋านทำบุญสุนตาน ตั้งโฮงตาน กว้านตาน หื้อกิ๋นหื้อตาน บำเพ็งบุญ เสริมบุญบารมีไปโดยตลอด นี่คือเรื่องราวของอะลองโขงธาตุ ญาติโยมสาธุชนตังหลายตี้ฟังอยู่ ต้านเกิดมาจาตินี้ เฮามีฐานะบ่เต้ากั๋น บางคนเกิดมาเป๋นยาจก ลูกคนตุ๊กข์คนยาก บางคนเกิดมาอยู่ในฐานะตี้ดี ตี้ร่ำตี้รวย เป๋นลูกเศรษฐี มหาเศรษฐี ทุกอย่างล้วนแต่มีตี้มาตี้ไป เพราะบุญเก่าตี้เฮาสร้างสมไว้มาเถิงจาตินี้ ถ้าเฮาต้านตังหลายบ่สร้างบุญสมทบ บ่สร้างบุญเพิ่มเติม กิ๋นบุญเก่า นั่นก็คือมีแต่บ่กิ๋น แต่บ่ตาน ขี้จิ๊ อันนี้ของกู อันนี้ของมึง อันนี้เอาไว้หื้อลูก อันนี้เอาไว้หื้อหลาน เตรียมรับสถานการณ์ต่อไป นั่นก็คือบุญเฮาหมดไป หรือยังบ่หมด ยังบ่เสี้ยงจาติ เฮาอาจจะกลับเป๋นยาจกไปได้ เพราะฉะนั้นก็ฝากไว้เน่อ บุญกุศลสร้างไปเต๊อะ สร้างไป กิ๋นไป ตานไป บำเพ็งไป สมทบเข้าไป เฮาก็จะได้สุขสบาย เมื่อยามจากไปเฮาก็จะได้สบาย ก็ฝากไว้กับญาติโยมตังหลาย นำไปกึ๊ด นำไปพิจารณา ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้อะลองโขงธาตุอวสานลงเป๋นตี้เรียบร้อย ใผได้สาระ ใผได้หยังจากนี้ไปก็เก็บเอาไปเน่อ แล้วแต่จะเก็บเอา เก็บนักเก็บน้อยก็แล้วแต่ภูมิผญาปัญญาของใผของมัน เอาละ เข้าสู่โหมดท้ายรายก๋านวันนี้ เฮาก็มีปอมีเวลาเหลือแถมน้อยเนาะ จะได้อู้ได้เอ่ยได้จ๋ากั๋นหน้าไมค์ ก็ลวดแหมข่าวนึ่งเน่อปี้น้อง ประชาสัมพันธ์ย้ำเตื๋อนแหมกำ วันตี้ 12 เน่อ จะไปละไปลืมไปปบไปปะกั๋น ตี้วัดฝายหิน ในก๋านร่วมกั๋นถวายอุปกรณ์ เครื่องส่งวิทยุ มีเสา มีคอมพิวเตอร์ อุปกรณ์ก๋านกระจายเสียง มอบถวายหื้อกับสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ บอกต่อๆ กั๋นไป ตุ๊ลุงก็จะไปเน่อ ใผใค่หันตุ๊ลุง ตุ๊ลุงเป๋นตั๋วจะใด ได้ยินแต่เสียง แต่ไม่เห็นตั๋ว วันตี้ 12 ปะกั๋นตี้วัดฝายหินเน่อ เนื่องจากตุ๊ลุงก็เกิดจากวัดฝายหินเนี่ย เป๋นผู้ตี้ศรัทธาฮู้จักมักคุ้น ก็มาจากจัดรายก๋านวัดฝายหิน แล้วก็ต่อไปก็ไปคลื่น 96 ไปหลายๆ คลื่น 96 พ่อง หนองก๋ายพ่อง ปี้น้องตางแม่แตงแม่ริม ก็ได้ยินสัญญาณจากหนองก๋าย วัดหนองก๋าย บ่าเดี่ยวนี้ก็ไปแหมหลายตี้ แถวเมืองแป้ เมืองน่าน แถวเจียงฮาย ละปูน ลำปาง เกือบจะภาคเหนือนี่ ก็มีคลื่นสีขาว เปิ้นมอบถวายแหม ก็ได้ยินเสียงตุ๊ลุง บางคนได้ยินแต่เสียง ไม่เห็นโต อยากจะเห็นโต ก็มาผ่อ ซื้อผ่อเน่อ 20 บาท อันนี้อู้เล่นบ่ดาย แล้วก็แหมข่าวนึ่งวันนี้ ก็เจิญจวนเน่อ ร่วมงานประชุมเพลิงศพป้ออุ๊ยคำ กองคำ โยมบิดา หรือโยมป้อของต้านครูบาเจ้าน้อย เตชะปัญโญ หรือต้านพระครูสิริศีลสังวร ครูบาน้อยวัดศรีดอนมูล สารภีเนาะ โยมป้อของต้านครูบาได้เสียลง อายุได้ 95 ปี๋ วันนี้เปิ้นจะประชุมเพลิง ก็ลวดประชาสัมพันธ์หื้อตวย ญาติโยมตังหลาย ก็เดือนหน้าก็จะเถิงวันรวมญาติ รวมญาติอะหยัง งานทำบุญอายุวัฒนมงคลครบรอบวันเกิดของตุ๊ลุงเนาะ ปี๋นี้ครบรอบ 57 ปี๋ 57 75 เออ บ่ใจ้ 57 อายุ 57 ปี๋ เป๋นประจ๋ำกู้ปี๋วันตี้ 21 สิงหา อันเป๋นวันครบรอบของอายุวัฒนมงคล บางปี๋ก็จะเคลื่อนขึ้นไปหน้อย เปื้อปรับหื้อมันตรงเวลา อาจจะไปตัดวันเสาร์วันอาทิตย์ ปี๋นี้ก็เช่นเดียวกั๋นเนาะ ขอเจิญเจริญปอนได้มาร่วมกั๋น แล้วก็อาจจะหล่อพระเจ้าทองคำหื้อมันเสร็จเป๋นต๋นเป๋นองค์ไปตวย ก็ขออนุโมทนาขอบคุณเนาะ ญาติโยมตังใดใค่ฟังอยู่เนาะ จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาได้ ตั้งแต่เวลานี้ 081 783 6540 081 783 6540 ใผจะอู้จะจ๋าจะเอ่ยตวยตุ๊ลุงก็เข้ามาเน่อ ในระหว่างนี้ยังบ่มีใผโทรเข้ามา ตุ๊ลุงก็ขออนุญาตประชาสัมพันธ์ ขอบคุณขอบใจ๋ญาติโยมเน่อ ส่วนท่านใดตี้ฟังอยู่จะอู้ก็แทรกเข้ามาได้เน่อ เพราะว่าบ่หื้อได้เสียเวลา ขออนุญาตประชาสัมพันธ์รายจื้อรายนาม ผู้มาร่วมบุญกุศลตี้วัดวังสิงห์คำตวย ขอบคุณอนุโมทนาบุญกับ โอ้ ก่ำลังจะอนุโมทนาตะแลตะแลมาละ อ่ะ เจริญปอน อ่ะ ครับ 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 ขอบคุณเน่อ ครับ เจริญปอน ครับ อนุโมทนาสาธุ จากแม่ออน โยมเปิ้นฟังตลอด ปี๋นี้จะเข้ามาร่วมบุญกุศล อายุวัฒนมงคล ขอบคุณเน่อ จากตี้ไหนแหม ใผจะอู้จะเอ่ยก็เข้ามาเน่อ ขอบคุณกับปี้อ้ายประสิทธิ์ โยมปี้ตุมมา บวนคำตื้อ ร่วมบริจาค เป๋นเจ้าภาพไม้แกะสลัก ตี้เฮาประดิษฐานบนวิหารเน่อ 500 บาท ขอบคุณกับปี้อ้ายเจษฎา โยมปี้วรรณา กรมหนุ่ม ร่วมหล่อพระเจ้าทองคำ 700 กับแถม 2 บาท ขอบคุณกับป้อวิตาล พิรัตตา อ่อนใต้สันก๋ำแปงเน่อ ป้ออุ๊ยหม่อนได้ร่วมโมทนาบุญหล่อพระเจ้า เป๋นจ๋ำนวนเงิน 500 บาท ขอบคุณแม่ปา ขาวสวย พร้อมลูกหลานตานเต้า บ้านแม่ฮ้อยเงินใต้ดอยสะเก็ด วันนั้นได้มาร่วมถวายเตียน และก็ร่วมสมทบหล่อพระเจ้าทองคำ ร่วมทำบุญ 1,000 บาท แล้วก็ร่วมทำบุญสถานีวิทยุแหม 300 บาท ก็ขอขอบคุณอนุโมทนาบุญตวย ใผจะอู้ตวยก็เข้ามาได้เน่อ ในระหว่างตี้ตุ๊ลุงประกาศ เมื่อเสียงโทรศัพท์ดังขึ้น ตุ๊ลุงก็จะฮับ ถ้ายังบ่มีโทรศัพท์ ก็ตุ๊ลุงก็ขออนุญาตประกาศไปเรื่อยๆ ใผจะอู้จะจ๋ารายงานตั๋วยามเจ๊าเข้ามาได้ ขอบคุณกับแม่แปง ติศรี พร้อมบุตร บ้านสวนหลวง ขอบคุณแม่พลอย จอมมูลเน่อ บ้านโต่งข้าวตอก แล้วก็โยมแม่พรนภา บ้านพิมุก ตี้มาร่วมโมทนาบุญตวย ขอบคุณกับโยมอดุลชัย โยมจิรพัฒน์ อนันตโสภา ขอบคุณกับแม่อุ๊ยเขียว ทาอินคำ บ้านหัวดงสารภี แม่นิ่ว ยานัง หัวดงสารภี แม่อุ๊ยผัน บุญเรือง บ้านหัวดงสารภี คุณโยมณัฐพจน์ จักรนรินทร์ สารภี โยมแม่บัวไข่ ใจมุก บ้านล้องก่องเข้า บวกก้าง ร่วมทำบุญตวย ขอบคุณกับโยมแม่สุพัฒน์ เอี่ยมเจริญเน่อ ขออนุโมทนาบุญ ขอบคุณกับคุณแม่สุรภา พุ่มสกุล ขอบคุณกับแม่เป็ง คำน้อย แม่อะหยังเนี่ย อะหยัง นามสกุลแม่อะหยัง หลอน หลอง กรแก้ว นางลอยพิมพ์ บุญมา ขอบคุณกับโยมปิยวัฒน์ โยมพิกุลทอง รักษาพล อนุโมทนาบุญกับต้านร้อยตำรวจเอกวิจิตร อาจ๋ารย์มณิดา นายกมลวิทย์ กาปัญญาเน่อ นี่ก็มาร่วมบุญมอบส่งน้ำพระธาตุละ ขอบคุณกับคุณโยมชยาวิทย์ บุญมา เซนเซ่ เซเล่ อีกอะ อนุโมทนาบุญ ขอบคุณกับคุณโยมรัตนชัย มณีสุวรรณ ขออนุโมทนากับแม่ออน สายวังกิจ แล้วก็ขอบคุณกับต้านจ่าสิบเอกกนก คุณโยมบัวพัด อุ่นใจจิตเน่อ ถนนมหิดล หนองหอย ร่วมทำบุญสร้างพระเจ้าทองคำและก็แต้นพระเจ้าทองคำ เป๋นจ๋ำนวนเงิน 2,000 บาท ขอบคุณตวยกับต้านจ่าสิบเอกกนก โยมบัวพัด อุ่นใจจิต อุ่นใจจิน ขอบคุณป้อน้อยสุจัย แม่คำ ชัยลังกาเน่อ อันนี้อยู่แม่วาง บ้านกาดแม่วาง โยมสนธิ พาทขัน ขอบคุณกับจ่าสิบเอกนคร โยมแม่ดารา เงาธรรมเน่อ อันนี้อยู่แม่แฝก บ้านหนองแฝกป่าคา บ่ใจ้แม่แฝก หนองแฝกป่าคา สารภี ได้มาร่วมอุทิศบุญกุศลหื้อป้ออินตา แม่จันทร์สม สุขดี ป้อโอด แม่ติ๊บ เงาธรรม ขอบคุณกับนายประเสริฐ พรหมเมฆ นางจินตนา อินตะ และนายนภัสสร อินตะ ขออนุโมทนาขอบคุณกับปี้น้องศรัทธาบ้านสวนดอกเน่อ วันนั้นเปิ้นมากั๋นหลวงกั๋นหลาย ได้มาร่วมโมทนาบุญ ตึงหมดตึงมวล 760 บาท อนุโมทนาบุญขอบคุณกับโยมสมชาย โยมจันเรือง ปิยะจันทร์ นี่มาร่วมทำบุญวันเข้าพรรษา แล้วก็ขอบคุณกับปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่าเน่อ เปิ้นแป๋งต้นเตียนต้นไฟมาตานคราวก่อนก็ โอ้ โดยเฉพาะไฟฟ้านี่ได้รับเมตตาจากปี้หนานจรัญหรือปี้หนานล่านี่นัก อุปกรณ์ไฟฟ้าหลายสิ่งหลายอย่าง เมื่อปี๋ใหม่ก็เอาเจดีย์ทรายมาตานตวย ก็ขอขอบคุณเน่อกับปี้หนานจรัญ บุญกิ๋นบุญตาน อุทิศบุญกุศลหื้อป้ออุ๊ยหนานปั๋น ปิยะจันทร์ แม่บัวไหล ปิยะจันทร์ พร้อมสุริยะตระกูล นอกจากนั้นอนุโมทนาแม่อุ๊ย แม่กองคำ นวลคำ บ้านป่าอ้อย จอมหมอกแก้ว เจียงฮายเน่อ ขอบคุณกับป้อหนานพุทธศาสตร์ แม่ถา ศรีใจสุข สันก๋าง สันป่าตอง มาร่วมโมทนาบุญสร้างพระเจ้าทองคำ 2,100 บาท ขอขอบคุณโยมแม่ทัศนี แววงาม แม่รัตดา แดงสุวรรณ ร่วมสร้างแต้นพระเจ้า 1,000 บาท ขอบคุณอนุโมทนาบุญกับแม่แสงล่า ปันคำ บ้านห้วยบง แม่แฝก ขอบคุณกับคุณโยมจิรัญญาภรณ์ คุณโยมจ๊ะฉายากร แล้วก็โยมอาพัสรดา ขอบคุณกับโยมณัฐวุฒิ อินใหญ่ โยมแม่อุ๊ยหม่อนออน แม่อุ๊ยหม่อนออน สายวังกิจ อันนี้ได้นำเอาจี้หูทอง น้ำหนัก 1 วิ่น หรือว่า 1 กรัม จ๋ำนวนนึ่งกู้ มามอบถวาย ขออนุโมทนาขอบคุณกับโยมจันทร์ฟอง ละออ อันนี้บ้านโป่งดอนเนาะ โยมแม่จันทร์ฟอง ละออ โป่งดอน แจ้ห่ม ลำปาง ร่วมโมทนาบุญ ขอบคุณกับโยมทองม้วน วันตัน หนองหานสันทราย โยมสุวรรณา โพธิยอด โยมแสงล่า ธงรัก แล้วก็โยมจิรพัฒน์ โยมสุพิญญา โยมจุฑามาศ โยมวราพร ขอบคุณกับแม่เถา บุตรดี บ้านเวียงแก่น เจียงฮายเนาะ คุณแม่เถา บุตรดี อายุ 91 ปี๋ ขอบคุณกับป้อกองคำ ลีนแสนกาด ร่วมถวายสร้างพระพุทธรูปทองคำ 1,000 บาท เจริญปอน ไหว้สาครับตุ๊ลุงครับ ครับ ผมจะร่วมฮอมทำบุญนะครับ หล่อพระเจ้าทองคำครับตุ๊ลุง เดี๋ยวก่อนเน่อ ครับผม มีหน่อยปากกา เด็กชายหยัง นายสุรัตน์ เสาคำ เดี๋ยวรอแป๊บ เด็กชายสุรัตน์ เสาคำ นายโยมสุรัตน์ เสาคำ บ้านวิเวกครับผม วิเวกวนารามเนาะ ครับผม 500 บาทนะครับ สาธุเน่อ เดี๋ยวเน่อ ครับผม เดี๋ยวจะฝากไปนะครับตุ๊ลุงครับ ได้เลย ฝากอ้ายประพันธ์ ขยันนะครับผม อ๋อ เออ เออ ครับผม ป้อเลี้ยงประพันธ์ อยู่ที่เดียวกัน เออ ครับผม ศรัทธาเดียวกัน เออ ครับ แล้วบอกหื้อป้อเลี้ยงประพันธ์เอาเตื้อมมา 10,000 เน่อ ครับผม ครับ ฟังอยู่นะครับตุ๊ลุง สาธุ ฟังทุกวันนะครับผม สาธุ อนุโมทนาเน่อ ขอเจริญปอน ครับผม ขอบคุณเน่อกับอ้ายสุรัตน์ เสาคำ บ้านวิเวกวนาราม ร่วมสร้างพระเจ้าทองคำ ตวยกับวังสิงห์คำแหม 500 บาท อยู่บ้านกับป้อเลี้ยง บ้านป้อเลี้ยงประพันธ์ ขอขอบคุณตวย เอาละเนาะ วันนี้เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายก๋านจากไปก่อนเนาะ อู้กั๋นนัว ใค่หัวกั๋นม่วนยามเจ๊า เวลาหมด หมดเวลาพอดี ก็ขอนำรายก๋านจากไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง